స్నాక్కి కావాల్సిన పదార్థాలు: ఒక కప్పు శనగపిండి, ఒక స్పూన్ కారప్పొడి, అర స్పూన్ పసుపు, కొంచెం కొత్తిమీర, సరిపడా సాల్ట్, అర టేబుల్ స్పూన్ వాము. ఇలా నలిపి వేయాలి. అలా వేస్తే రుచిగా ఉంటుంది. ఒక కప్పు శనగపిండికి 2 కప్పులు నీరు పడుతుంది. అది కొంచెం కొంచెంగా వేసుకొని ఇలా కలుపుకోవాలి. ఈ విధంగా ఉండేట్టుగా చూసుకోవాలి. స్టవ్ పై బాణలు పెట్టి స్పూన్ ఆయిల్ వేసి మనం కలిపి ఉంచుకున్న మిశ్రమాన్ని వేసి బాగా కలియపెట్టాలి. ఇలా ఒక 2 నిమిషాలు పట్టాక బాణం నుండి పేస్ట్ విడాక చూసుకొని డిష్ అవుట్ చేసుకొని 5 నిమిషాలు చల్లార్చుకోవాలి. అందులో అరకప్పు గోధుమ నూక వేసుకొని కలుపుకోవాలి. కప్పు గోధుమ పిండి కొంచెం కొంచెంగా వేసుకుంటూ కలుపుకోవాలి. కొంచెం ఆయిల్ అప్లై చేసి ఒక 5 నిమిషాలు రెస్ట్ ఇవ్వాలి. కట్టామిట్టా చట్నీ చేసుకుందాం. బాణంలో నూనె వేసి కట్టామిట్టా చట్నీకి ఉల్లి గింజలే టేస్ట్ ఇస్తాయి. ఒక అర స్పూను ఉల్లి గింజలు కాస్త వేగాక తరిగి ఉంచుకున్న టమాటా వేసుకోవాలి. అర స్పూన్ సాల్ట్, అర స్పూన్ కారప్పొడి, 4 స్పూన్లు పంచదార వేసి 5 నిమిషాలు బాగా మగ్గించుకోవాలి. టమాటా చట్నీ రెడీ. ఇప్పుడు మనం కలిపి ఉంచుకున్న మిశ్రమాన్ని చిన్న చిన్న పూరీలుగా చేసుకుందాం. వీటికి ఆయిల్ అప్లై చేసి ఆయిల్తోనే ఒత్తుకోవాలి. ఇలా ఏదైనా మన దగ్గర ఉండే బౌల్తో రౌండ్గా వచ్చేట్టుగా క్యాప్తో చిన్న చిన్న పూరీలుగా చేసుకోవాలి. మనం ఇలా చేసుకున్న చిన్న చిన్న పూరీల నుంచి ఎక్కువగా ఉన్న పేస్ట్ని తీసి పక్కన ఉంచుకొని మళ్ళీ మనం పూరీ చేసుకోవచ్చు. వీటిని ఇప్పుడు వేయించుకుందాం.
చూసారా ఎంత బాగా వచ్చాయో. ఆ మందం ఉంటే చాలు, మరీ ఎక్కువ మందం అక్కర్లేదు, మరీ పలచగా ఉండక్కర్లేదు. ఇలా ఉంటే బాగా పొంగి చక్కగా వస్తాయి. స్టవ్ పై బాండీ పెట్టి బాండీలో నూనె పోసి మీడియం ఫ్లేమ్లో ఉంచి మరిగించాలి ఆయిల్. ఇలా ఒకటి వేయండి. ఇలా వేసాక చూడండి ఎలా పొంగుతూ ఉంటాయో చక్కగా. ఇలా గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు వేయించుకోవాలి. వేయించి డిష్ అవుట్ చేసుకుందాం. తయారు చేసి ఉంచుకున్న కట్టామిఠా చట్నీ డిష్ అవుట్ చేసుకుందాం. అలాగే వేచి ఉంచుకున్న బేసిన్ స్నాక్ని డిష్ అవుట్ చేసుకుందాం. కట్టామిఠా చట్నీలో బేసిన్ స్నాక్ని డిప్ చేసి టేస్ట్ చేయండి. అంతే, బేసిన్ స్నాక్ రెడీ. షేర్ చేయండి, కామెంట్ చేయండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.